మీకు ఒక క్లిప్పింగ్ చూపిస్తాను ఇప్పుడు. ఈ క్లిప్పింగ్ నేను అనుకోవడం ఒక మార్వాడి మ్యారేజ్ ఫంక్షన్ అనుకుంటాను. వాళ్ళకి సంగీత్ అనేటువంటిది ఒక కార్యక్రమం ఉంటుంది. ఒక చక్కటి పాటకి ఒక నడి వయస్కుడు డాన్స్ చేస్తూ అలా కుప్పకూలిపోయాడు. దీన్ని సింకోప్ అంటారు. దీనికి కారణం ఏంటంటే బాడీకి సరైన ఆక్సిజన్ అందకపోవడం, హైపాక్సియా అంటారు. దీనికి కారణం ఏంటంటే స్నోరింగ్. అంటే గురక పెట్టే వాళ్ళలో ఇటువంటి సింకోప్ వచ్చే అవకాశం చాలా వరకు. సో దీని గురించి పూర్తి వివరాలు తెలుసుకోవాలనుకుంటే మా ఛానల్ సబ్స్క్రైబ్ చేయండి. ఈ కింది నెంబర్ కామెంట్ చేయండి.